আসসালামু আলাইকুম everyone, welcome to Raisa Farisa's Activities. আর আজকে আমি আপনারার লগে শেয়ার করমু মাটন চপ ভুনা। আশা করি আপনারার ভালা লাগবো। আর যদি আমার কুকিং আপনারার ভালা লাগে, প্লিজ আমার চ্যানেল সাবস্ক্রাইব করবা। আমি নিছি 8 থাকি 10 পিস মাটনের চপ, আর আমি এটা ক্লিন করিয়া ধইয়া রাখছি। এখন আমার আরও যা যা লাগবো, আমি হাফ কাপ পরিমাণ তেল লইছি, আর তেল একটু গরম অইলে এটার মাঝে আমি অ্যাড করমু পেঁয়াজ কুচি, রসুনের পেস্ট, আদার পেস্ট, পরিমাণ মতো লবণ আর তেজপাতা। 2-3 মিনিট কুক করার পরে আমি অ্যাড করমু মাটন চপস। আমি mutton chops add করলাম, আরও অ্যাড করমু lemon juice. Normally mutton cook অইতে একটু বেশি সময় লাগে, আর লেবুর রস ইউজ করলে মিট সফট অয় আর একটু তাড়াতাড়ি কুক অয়। এখন আমি অ্যাড করলাম গরম মশলা পাউডার। সো আমি আধা চামচ গরম মশলা পাউডার অ্যাড করছি। এখন আমি ভালা করি মিক্স করি দিমু আর 45 মিনিটস কুক করমু। মাঝে মাঝে চেক করমু, যদি কোনো এক্সট্রা পানি অ্যাড করা লাগে। 45 মিনিটস বাদে আমি চেক করলাম। আর এখন আমি অ্যাড করমু সব পাউডার মশলা। সব মশলা অ্যাড করছি, আর এখন এটা আমি ভালা করি নাইড়া চাইড়া দিমু। পরে আমি অ্যাড করমু 2 কাপ পরিমাণ পানি। এখন আমি আরও 20 মিনিটস হাই হিটে এটা কুক করমু। 20 মিনিটস পরে আমি অ্যাড করলাম টমেটো, কাঁচামরিচ আর ধনিয়া পাতা। এখন আমি মিডিয়াম হিটে আরও 10 মিনিটস কুক করমু, আর 10 মিনিটস পরে ইনশাল্লাহ mutton chops ready অইযিবোগি। So mutton chops ভুনা ready. Thank you everyone. Thank you for watching my video. Allah Hafiz.